오늘도 재밌었다. 이제 슬슬 잘까? 불 끈다. 잘자 얘들아. 잘자 토끼야. 잘자 판다야. 응? 돼지가 피곤했나 보네. 나도 얼른 자야지. 에이, 시끄러워서 잠이 안 오잖아. 이거만 괜찮겠지? 그렇다면 이야. 이러면 더 이상 코를 못 골겠지. 이제 좀 살 것 같네. 자, 이제 나도 꿈나라로 떠나보자. 젤리를 먹는 동안은 코를 안 골겠지. 코골이를 멈춘 사이에 얼른 잠이 드는 거야. 좋았어, 지금이야. 잠들어라, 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 잠들어라. 방문 너머로는 안 들리겠지? 더 이상은 못 참아! 조용히 자란 말이야! 조용히! 알겠어. 뭐야, 나 진작 말로 할 걸 그랬잖아. 아, 이제 꿀잠 잘 수 있겠다. 아,